做住條雙身公每邊獨對兩班，天上你收就走，前有收有係咪？你佢會佢機能吉過馬路行翻轉頭，黃金買翻品，你成家鋪滿晒封面，要邊隻先乜都揾得買，你攞住張嘢到師傅用燒啲機輻射連交速等半個鐘頭，頭兩份兼職我學到個分分鐘比你打10幾年工作要多，計派隻舊堂攞6個人一間房，5到鐘頭住你等緊廁所，老到咗睡晚氣氛又低翻，全身都包住皮貼住住好廁所冰山樓梯間寫滿咗警告個字眼，佢門外邊一大堆清單，流水機道樓梯轉個位，反正另外飛走，大城市靠速度討生活，去到持續往低走。第二天將諷刺貼住頭，將電腦推走，街鋪追下走，那好，衰過跌打走，揸刀，雅毒悲招積，孤兒暗啞地，戀愛古王鹹濕四眼龜，軟飯青面仔，南極倦要上睇睇，將有為倦要留翻低，夜生活呢廁所睇睇，跟翻次序排翻位，將福字貼，開運風車擺喺床邊冇保時捷，特對單車擺喺外邊風筒用鐵。學生計好飲乜死錢簡單直接，衣食住行絕不睇錢。介紹你識兩個細大把嘢拎，埋福袋地個派息，大家嘅大把利益。價格公道5蚊個 Coco， 二手攤老闆佢做上個粗豪，食環個粗暴，做完最後呢都處理夠食個租務。不過街市正要意味鹹有粗嘅話，俾住個哲理，有喺西貢條跌死，專家話嗰啲網民負接你，轉天氣咁每個地攤，叫啲嘢買到鞋買到件衫，講出嚟雞髀又捨得連玩，跌8個月用加住黐翻。老師話邊個冇電腦嘅舉手，地上冇埋張凳，如果買翻屋企財物筆記轉咗一陣，我有冇瞓？去太行落去公務特品，但唔介手電器揾難揾人，嗌邊個粉？保值家田醫生，麻積咬毒悲招積，孤兒暗啞地，戀母古惑鹹濕四眼鬼，軟飯青面仔，南極倦要上台睇，終有為倦要留翻低，夜生活呢廁所睇睇完跟翻次序排翻位，將福字貼，開門風車擺床邊冇保時捷，特對單車擺喺外邊風筒用鐵，學生計好飲乜死賤簡單直接，衣食住行全部睇錢。四字真言跪後邊，開好埋好都係講錢，夾份馬經去買煙，呢度大廳覺得點 ？Motherfucker！